ই আল্লার গেছে যুদি বন্দায় যুদি বন্ধু বনিয়া যুদি পরিচয় সম্পর্ক গড়িলাইতো পারে, হাছা করি কউক্কা, এক রাষ্ট্রপতির লগে বন্ধুত্ব করিয়া বা খাতির থাকার কারণে বউত কাম সহজ অইযায়। বন্দা যখন আল্লার বন্ধু বনি যায়, ই বন্দার লগে আল্লার খাতির অওয়ার বাদে ই বন্দার দ্বারায় বউত অস্বাভাবিক কাম স্বাভাবিক অয়নি না অয় না? মাতউক্কা, অয়নি? অউ এরদায় একটা হাদিসে কুদসি আছে, আল্লার নবী, আল্লায় ফরমাইন, আল্লায় ফরমাইন, যখন আমার কুনু বান্দা, যখন আমার কুনু বান্দা আমার প্রিয় বনি যায়, অর্থাৎ আমার ওলি বনি যায়, তখন ই বান্দার জবান ইখান আর সাধারণ জবান থাকে না, ই বন্দার আত ইখান সাধারণ আত থাকে না, ই বন্দার পাও ইখান সাধারণ পাও থাকে না, ই বন্দার চউখ ইকটা সাধারণ চউখ থাকে না। এক কথায়, ই বন্দার সবটা আমি আল্লার কুদরতি সব কিছু বনি যায়। হযরত বড় পীর আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহি কইতা, "এ দুনিয়ার মানুষ, আল্লায় আমারে এমন দুইটা চক্ষু দিছে, আমি যুদি জমিনর পূর্ব প্রান্তে খাড়া অই, পৃথিবীর পশ্চিম প্রান্তে সূর্য যেখান তনে উঠে, যেনো গিয়া ডুবে, আমি যুদি খাড়া অই, সূর্য যেখান তনে উঠে, অনো যুদি পশ্চিম প্রান্তে আমার কুনু মুরিদ খাড়া থাকে, আল্লায় আমার চউখ দিছে, আমি অনো উবাইয়া পশ্চিম প্রান্তর আমার মুরিদ আমি দেখতাম পারি।" খালি দেখি না, খালি দেখি না, কুনু কারণে যুদি আমার মুরিদর আটু উদলি যায়, আমি ইচ্ছা করলে, আল্লায় আমারে ই ক্ষমতা দিছে, আমি বড় পীর আব্দুল কাদির জিলানীয়ে ইচ্ছা করলে পৃথিবীর পূর্ব প্রান্ত তনে পশ্চিম প্রান্তে আমার মুরিদর লঙ্গি টান মারিয়া, অর্থাৎ আটু ইখান ঘুরিয়া দিবার ক্ষমতা আমি রাখি। হায় হায়, আস্তা যুদি আহলে হাদিসর কুনু কেউ হুনে তে আমারে আইজকে কাফির ফতুয়া দিলাইছে। কুনু মিস নাই। মাত বুঝরানি? আব্দুল আহাদর লাখান নায়, আমরার লাখান নায়, আমরার বাপদাদা 14 গুষ্টি এখান অইয়াও মাছর পিঠিত সোয়ার অইবার সুযোগ আছে নি? আল্লার অলি অকল অইছইন, মাতউক্কা, আল্লার অলি অকল অইছইন। ইলা একজন দুইজন নায়। অউ ভারতর উজান্ডি সাব বাড়ি গেলে এরার ইতিহাস লইলে দেখবা, এরা আল্লার অলি অকল মাছর পিঠিত সোয়ার অইয়া জমিনো আইয়া দ্বীন প্রচার করছে। আশ্চর্য লাগে, নায় নি? আমরা অউ কথারে আগুয়াইলাই, আল্লার বন্ধু। দয়া করি শব্দটা কউক্কা কিতা? জবান খুলিয়া কউক্কা, আল্লার বন্ধু কে? যারা মদ খায় এরা? মাতউক্কা, যারা মদ খায়, যারা গাঞ্জা খায়, যারা ঢুল পিটাইয়া মাটিয়া উরুস করে, হ্যাঁ, গাঞ্জা খাইয়া বেটাইন বেটিন এখান অইয়া নাচানাচি, অতা আল্লার বন্ধু নি? ইতা কিতা? বেন্দা ভন্ড। জুরে কউক্কা বেন্দা, জুরে কউক্কা বেন্দার ভন্ড। ভন্ড যেগু, ইগুর দুনিয়াইতো জিল্লতি, আখেরাতো জিল্লতি। মনো থাকে যেন। মনে করইন নি ভন্ড ইতার খুব ইজ্জত। মাইনষে সুযোগ পাইলে হুরন দি বাড়িয়া ইতারে। ঠিক নি না? ঠিক না? এটা মন। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো আলোচনা বা নবীর শানো গজল, নবীর শানো যেকটারে গজল গাই আমরা, ইকটারে কয় নাতে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দয়া করি কউক্কা, নবীর শানো যেকটা গাই, ইকটারে কিতা কয়? নাতে রাসূল সাল্লাল্লাহু আলাইহি, নবীজির শানো কই। নবীর শানো কইলে আল্লাহ খুশ না বেজার? আপনারা মাত বুঝিয়া তাইলে জবাব দিতে অইবো। নবীর শানো গাইলে আল্লাহ খুশ না বেজার? খুশ। কেনে বুলে নবীর শানরে গাইলে আল্লাহ অউ কারণে খুশ। আল্লায় চাইন যে জগতর মানষে আমার আর আমার হাবিবর শান গাউক। জুরে কইন সুবহানাল্লাহ। ই নবীর শান বাড়াইছইন কে? না আমরা? মাতউক্কা, নবীর শান বাড়াইছইন কে? নবীরে যেইন যত বেশি চিনবা, এইন আল্লার অত বেশি নিকটবর্তী অইবা। ঠিক নি সাব? যেইন যত বেশি নবীর কান্দা ভিড়বা, এইন আল্লার অত কান্দা ভিড়বা। যেইন নবীরে যত বেশি মায়া করবা, এইন আল্লার অত প্রিয় বনবা। জুরে কইন সুবহানাল্লাহ। এর দায় আল্লাহ চিনার মাধ্যম কে? নবী। জুরে কউক্কা, আল্লাহ চিনার মাধ্যম কে? আল্লারে খুশ করার মাধ্যম কে? আতিউল্লাহ ওয়া আতিউর রাসূল। মাশাআল্লাহ, আতিউল্লাহ ওয়া আতিউর। যে রসুলর অনুসরণ করব, যে রসুলর এতাআত করব, সে যেন আল্লার গুলামি করলো। জুরে কইন সুবহানাল্লাহ। আশা করি আমার কথা বুঝা গেছে, সাব। বুঝা যার, বুঝা যার। তাইলে আমরা অখান স্বীকার করি, 1 নম্বরে কোরআন শরীফ তিলাওয়াত, 2 নম্বরে হামদে বারি তাআলা, 3 নম্বরে নাতে রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম। মাতইন না? 4 নম্বরে নসিহত বা ওয়াজ। ওয়াজ বলতে কি বুঝি? ওয়াজ বলতে কানো ধরি আওয়াজ দেওয়ার নাম ওয়াজ। মাততা নায়? আমার মাতে রাগ কররা নি? ওয়াজ বলতে কি বুঝি? বলে, জানা, অজানাকে জানা। কিতা অজানা? আল্লাহর গুলামির জিন্দেগি করতে গিয়া আমরার অনেক বিষয় অজানা আছে। বেজার অইন না যেন। আল্লাহর গুলামি করতে গিয়া অনেক বিষয় আমরার অজানা আছে, আবার অনেক বিষয় জানা আছে, কিন্তু এক আলিমর মুখে হুনলে ইখানর প্রতি আমার আবেগ, ইখানর প্রতি আমার জোশ, ইখানর প্রতি আমার মহব্বত বাড়ি যায়। আমি ই আমল না করিয়া থাকলে ই কথা হুনার বাদে আমি আমল করাত লাগি যাই। জুরে কইন সুবহানাল্লাহ। ইলা অনেক সময় অয় নি সাব? মাতউক্কা, অয় নি? একজন ভাইয়ে হুনলো যে হে বেটা ধনী অইতো কিলা জানে না। এখন এক আলিম সাবে উঠিয়া কইলা, পাঁচ ওয়াক্ত নমাজ বাদে সুবহানাল্লাহ 33 বার, আলহামদুলিল্লাহ 33 বার, আল্লাহু আকবার 34 বার। আপনে প্রত্যেক দিন পাঁচ ওয়াক্তি নামাজর বাদে আঙ্গুলো গনিয়া আপনে এই আমল করবা, আল্লায় আপনার গরিবিরে দূর করিয়া দিলাইবা। তাইলে ই একটা কথা আমরার জানা অইলো। আল্লার ওয়াস্তে মাতউক্কা, ই একটা কথা আমরার কিতা অইলো? একজন ভাইয়ে কয়, "রে বা আল্লাহ, জীবনে কত গুনা করছি আমি না জানি, আমার কি দুজখ আমার লাগি অপেক্ষা করের, কুন দুজখে আমার লাগি অপেক্ষা করের।" নবীজিয়ে ফরমাইন, প্রত্যেক দিন যদি মাগরিবর নামাজ পড়িয়া আল্লাহুম্মা আজিরনি মিনান নার, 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 সাতবার। ফজর পড়িয়া সাতবার, মাগরিব পড়িয়া সাতবার। অখান যদি আপনে পড়িলাইন, আমল করিলাইন, তাইলে জানিয়া রাখইন জানো, যে দুজখরে আপনে ডরাইরা, অউ দুজখে আপনারে ডরাইয়া আল্লার গেছে আপনার কারণে মাফানা চাইতে থাকবো। বড় করি কইতে অইবো, সুবহানাল্লাহ। তাইলে এই বিষয়গুলা হুনার বাদে আমরার ইমান তাজা অয়নি না? না, মাতউক্কা, ইগুনতে আমরার জীবনর জোশ বাড়ে না কমে? বাড়ে, বাড়ে। আমলর প্রতি আমরার আবেগ বাড়ে না কমে? বাড়ে। মহব্বত বাড়ে। বাড়ে। এই কারণে আমরা বালা করি খেয়াল করার দরকার। ওয়াজ মানি আওয়াজ নায়, ওয়াজ মানি বিরিং নায়, ওয়াজ মানি কানো ধরিয়া ফালানি নায়। ওয়াজ মানি বুঝা। ওয়াজ মানি কিতা? মাতউক্কা, ওয়াজ মানি বুঝা। বুঝতাম কিতার লাগি? আমলর লাগি। আমল কিতার লাগি? নেকির লাগি। নেকি কিতার লাগি? আল্লারে খুশ করার লাগি। আল্লারে খুশ করলে কিতা অইবো? আমি জান্নাতো যাইমু। সুবহানাল্লাহ কইন না। আমরার জান্নাতো যাইবার ইচ্ছা আছে না নি? জান্নাতো যাইতে অইলে আল্লারে খুশ করিয়া যাইতে অইবো। আল্লারে খুশ করতে অইলে নেক আমল করতে অইবো, আল্লার গুলামির জিন্দেগি করতে অইবো। আর আল্লার গুলামি নেক আমল করতে অইলে আপনে বুঝিয়া করতে অইবো। মাতইন না, আপনে কিতা করতে অইবো? এখন যদি আপনে কইন বুলে, "আল্লাহুম্মা আজিরনি মিনান নার" সাতবার, সকালে ফজরে একবার, মাগরিবে একবার, আর যদি নমাজ পাঁচ ওয়াক্তর মাঝে এক ওয়াক্ত পড়ইন না, তে সাতবার না 70 বার পড়লে না 70,000 বার, 7 লাখ বার পড়লে কুনু ফায়দা অইবো নি? মাতউক্কা, অউ বুঝতাম। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। তাইলে আমরা অনো একটা কথারে এন্ড করি, কিতা? বুলে আমরা ইসালে সওয়াব করি প্রথমত কোরআন শরীফ তিলাওয়াত দিয়া। দয়া করি কউক্কা, কিতা দিয়া? তিলাওয়াত দি শুরু, এর বাদে হামদে বারি তাআলা, এর বাদে নাতে রসুল, এর বাদে ওয়াজ নসিহত। মাতইন না সাব। এর ভিতরে ওয়াজ নসিহত আছে না নি? কোরআন, হাদিস, ইজমা, কিয়াস মিলাইয়া, ওলি আল্লাহ অকলর কথাবার্তা সারা মিলাইয়া আমরা ওয়াজ নসিহত করি। এর বাদে আমরা কিতা করি? ইস্তেগফার পড়ি, দুরুদ পড়ি। এর বাদে আমরা মুনাজাত করি। আখের আমরা আল্লার গেছে আত তুলিয়া কই, "আল্লাহ, আমরা যা করছি, অগুলা কবুল করিয়া তুমি আমরার মুর্দেগানর রুহে পাকো পৌঁছাইয়া দেও।" এই যে চাইলা আপনে, "আল্লাহ, এর উসিলায় আমরার মুর্দেগানরে মাফ করি দেও", এই যে চাইলা, ই চাওয়াটা জায়েজ না নাজায়েজ? বুঝিয়া জবাব দেও। জায়েজ না নাজায়েজ? কউক্কা, জায়েজ। কারণ ই বিষয় লইয়া ফেতনা আইছে সমাজো। বেটায় ওয়াজর মঞ্চে উঠিয়া কয়, "আল্লাহর কাছে দোয়া করা যাবে না, মইতার জন্য দোয়া করা যাবে না, কবর জিয়ারত করা যাবে না, শিন্নি করা যাবে না, কবরের পাশে তিলাওয়াত করা যাবে না।" লে কেনে? লে মরার লাগি যে, মইতার লাগি যুদি কেউ শিন্নি করে, তে শিন্নি করতে দেরি অইবো, কবরো আগুন ধরতে দেরি অইতো নায়। ইলা ফতুয়া আমরার দেশো আছে। এখন প্রশ্ন অইলো, আপনে যে দোয়া করলা, ইটা জায়েজ নি? বুলে, "জি অয়, জায়েজ।" বুলে, "কিলা জায়েজ?" বুলে, "কোরআন শরীফর এক আয়াতে প্রমাণ করে, আল্লায় কইয়া দিছইন আমরা কিলা আল্লার গেছে দোয়া করতাম।" সুবহানাল্লাহ কইতা নায়? এখন আল্লায় যুদি কইয়া দেইন যে আল্লার গেছে কিলা দোয়া করতাম, আর অলা যুদি আমরা করি, তে হাছা করি কউক্কা, ইখানো নাজাইজর কিচ্ছু আছে নি? মাতউক্কা, আছে নি? অনো হাফিজ সাব ভাইয়াইন আছইন নি কয়জন? হাফিজ সাব কয়জন আছইন নি? ইয়াল্লা, একজন তা নাই। কোরআন শরীফর এক আয়াত, আপনে নি হাফিজ সাব? আমি যে আয়াত পড়ি, অগুতা দেখইন যেন কোরআন শরীফর ভিতরে পড়ি না বারা পড়ি। "ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب"। আপনে বুঝিয়া কউক্কা, ইগু আমি বানাইয়া দোয়া করছি না ইগু কোরআন শরীফর আয়াত? কোরআন শরীফর আয়াত। মাশাআল্লাহ, আপনারা হুনছইন নি সাব? ইগু আমার বানাইল কুনু দোয়া না, ইগু কিতার আয়াত? কউক্কা, কালামে পাক, আল্লার, স্বয়ং আল্লার বাণী, কোরআন শরীফর আয়াত। জুরে কইন সুবহানাল্লাহ। তাইলে অগুর বাংলা আমরা একটু করি কিতা? "ربنا اغفر لي", ও আমার রব, ও আমার আল্লাহ, ও আমার প্রতিপালক, তুমি আমারে ক্ষমা করি। আল্লায় কইরা, তুমরা আমার গেছে দোয়া করতে সময় কও, "ربنا اغفر لي", ও আমার প্রতিপালক, তুমি আমারে ক্ষমা করি দেও, "ولوالدي", আর আমার মা বাপরেও ক্ষমা করি দেও। সুবহানাল্লাহ কইন না? কইতা নায়, নাউজুবিল্লাহ। তাইলে আমরা কিতা বুঝি? যুগে যুগে এক গুরু মানুষ মুসলমানর সুরত ধরিয়া মানষর ইমান নষ্ট করছে, ঠিক নি? খুব সতর্ক থাকতে অইবো। আউক্কা, আমরা ইসালে সওয়াবর মাহফিল করি, ইসালে সওয়াবর মাহফিল জায়েজ। জুরে কউক্কা, ইসালে সওয়াবর মাহফিল কিতা? খালি জায়েজ নায় গো ভাই, বহুত উত্তম এক ইবাদত। জুরে কইন সুবহানাল্লাহ। কারণ দেখ দেখা, শিখ শিখা। আগর আল যেবায়দি যায়, পরর আলও অবায়দি যায়। আপনে আপনার বাচ্চাইন্তরে দেখাইরা আইজকে যে, "বাবা দেখ, আমি মুরব্বি অইয়াও আমি ইসালে সওয়াবর মাহফিল করি, আমার বাপ-দাদা 14 গুষ্টির লাগি আমি দোয়া করিয়ার।" 2 দিন বাদে আপনার বাচ্চা যখন ই জমিনো বড় অইবা, আপনে যখন কবরো যাইবাগি, তখন আপনার বাচ্চায়ও আপনার লাগি নেকির মাহফিলো গিয়া শরিক অইয়া আল্লার গেছে দোয়া করবো। ঠিক নি না? ঠিক না? খুব সতর্ক। এরদায় আমি প্রায় জাগাত যুবক অকলরে কই, "এ যুবক, রাস্তা বায়দি আটতে সময় বুক ফুলাইয়া আটিও না, আর বিড়ি খাইয়া মুরব্বি দেখিয়া বুক ফুলাইয়া আটিও না। তুমি মনে করিও না যে এক মুরব্বিরে দেখরায় তুমার গেছে কিচ্ছু লাগের না, না, তুমি মনো রাখার দরকার, তুমি যে জুয়ানি লইয়া আইজকে এই বড়ত্তরি দেখাইরায়, এই মুরব্বিও একদিন তুমার লাখান জুয়ান আছলা, আইজকে বয়সর ভারে তাইন বুড়ো অইগেছে।" আছইন না? এ যুবক, কুনু অবস্থায় বেয়াদবি করিও না। নবীজিয়ে ফরমাইন, "من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا"। আমার উম্মতর মাঝে যেতা মানষে বড়রে সম্মান করতো নায়, ছোটরে মায়া করতো নায়, আমি নবীয়ে কইলাম, ইতা আমার উম্মতর দলভুক্ত। নবীর উম্মতর দলো যুদি থাকইন না, তে আপনে কার দলো গিয়া বেহেস্তো যাইতা? যাউক্কা এক দলো। আর কুনু দলো সুযোগ আছে নি? নবীর উম্মতর দলো থাকতা নায়, তো শয়তানর দলো আপনার জাগা। ঠিক নি না? ঠিক না? খুব ভালা বুঝইন যান। এ যুবক, এক মুরব্বিরে দেখিয়া রাস্তা বায়দিয়া একটু কিনারা লইয়া, সাইড লইয়া, মাথা নিচু করিয়া, ভদ্রতার সহিত সালাম করিয়া, আদব দেখাইয়া যুদি যাও, মুরব্বি হয়তো তুমারে মাতাইছইন না, অথবা মুরব্বিয়ে তুমার পরিচয় জানইন না, কিন্তু মুরব্বিয়ে জবান দিয়া লাগতো নায়, তান অন্তর তন একটা দোয়া আইবো যে, "আল্লাহ, বাচ্চাগু বড় ভদ্র, ই বাচ্চাগুর ভবিষ্যতরে উজালা করি দেও।" কথা ঠিক নি না? ঠিক না? আর যুদি বেয়াদবি করছো, লেখিয়া থই দেও বাবা, তুমি যেদিন মুরব্বি অইবায়, তুমার জমানাত যেগুন জুয়ান অইবা, হি সময় ইলা চাচা পাইবায়, তুমি আটিয়া যাইতে সময় গাছর উপরে তনে পেশাবও করতো পারিবা। অবাস্তব কিচ্ছু নাই, কিচ্ছু অবাস্তব নাই। আমি কয়েকদিন আগে ওই হুজুরর মুখে ওই ওয়াজটা হুনছি, ও আমরার রাখালগঞ্জ মাদ্রাসার এক হুজুরে, বউত আগে হুনছিলাম, হেদিনও এক মাহফিলো গিয়া হুনছি। এক বেটিয়ে, এক মুরব্বী মহিলায় তান বৌমারে, ফুয়ার বউরে উঠিয়া কইছলা, "আরে গো মাই, আমার পিঠখান খাউজাইয়া দে, পিঠখান ঘষাইয়া, গুসলর সময় পিঠখান ঘষাইয়া দে।" বেটিয়ে দুইবার তিনবারও চেষ্টা করছে পিঠখান বালা করি ঘষাইয়াইতো, কিন্তু পিঠিত আত উঠবার আগে অউ বৌমা অউ বেটির পাও গিয়া পিঠিত উঠি যায়, পাও উঠি যায় গিয়া পিঠিত। এখন ওই হুজুর জিন্দা আছইন, আমি তান মুখো হুনছি কথাখান, বাস্তবতা কতটা আমি জানি না, আমি হেদিনও হুজুরর মুখো কথাখান হুনছি। যদি এমন অইয়া থাকে, মুরব্বী মহিলা জিকাইন, "ও বৌমা, তুমি আমারে পিঠ ঘষাইয়া দিরায় গো, আত দি দিরায় না পাও দি?" "আম্মা, আমি চেষ্টা করছি তিনবার আত দিতাম, কিন্তু তিনবার পাও গিয়া পিঠিত উঠি যায়।" তখন অউ মুরব্বী মহিলায় উঠিয়া কইন, "মা গো, দিলা পাও দিউ ঘষাইয়া, কারণ একটা আমার পাও নি। আমি আমার হড়ির পিঠরে আত দি ঘষাইয়া দিছলাম না, পাও দি দিছলাম। হউ যেন আমার হড়িরে আমি পাও দি পিঠ ঘষাইয়া দিছলাম, অখানর বদলা আইজকে আল্লায় আমার গেছ তনে লইলা।" কিতা বুঝইন? এই দুনিয়া বদলানির জাগা, যুবক, মনো রাখিও, আপনে আপনার মা বাপর লগে বেয়াদবি করবা, আল্লায় আপনার ঘর তনে যেগু আনবা, ইগু আরো বড় বেয়াদবি। এরদায় মুরব্বী অকলরে কই, বাবা, অন্তত পক্ষে শুক্রবারে জুম্মার নমাজ পড়িয়া কবরস্থানো যাইন যান, লগে ছোট বাচ্চাগুরে লইয়া যাইন যান। তখন বাচ্চায় জিকাউক, "আব্বা, ইনো কিতা?" বলে, "বেটা, তুই অইলে আমার ফুয়া, তুই আমারে আব্বা ডাকস। বাবা, তুমি যেলা আমারে আব্বা ডাকো, আমার আব্বা অলা একজন আছলা এই জমিনো, এইন মারা গেছইন, তানরে অনো মাটি দেওয়া।" বাচ্চারে আপনে বুঝাউক্কা, শিশু বাচ্চায় বুঝের না, তারে পরিচয় দেউক্কা। লে, তোমার দাদার কবর, তোমার দাদির কবর। বাবা, আইজকে আমার বাবা নাই, আইজকে তোমারে লইয়া আমি জিয়ারত করিয়ার। লেখিয়া থউক্কা, যেদিন আপনে দুনিয়া তনে যাইবা, অউ বাচ্চায় তার বাচ্চাইন্তরে লইয়া আপনার কবরর কান্দাত আইয়া। সুবহানাল্লাহ। এই দুনিয়া বদলানির জাগা। আমার কথাখান মনো থাকবো নি সাব অকল? ইসালে সওয়াবর মাহফিল করছইন নি? আপনে আপনার কপালরে খুলছইন। আপনে আইজকে আপনার মুর্দেগানরে ইয়াদ করছইন নি? আপনে মরার বাদে নেকি পাইবার এক পথ আল্লায় আপনার উসিলায় সুযোগ করিয়া থইয়া গেছইন। সুবহানাল্লাহ কইন না? ইটা মনো থাকে যান। আউক্কা, অলি আল্লাহর সম্পর্কে আমি মাততাম চাইমু, যেহেতু অলি আল্লাহর মাহফিল। খুব সংক্ষেপে আমি আমার বিষয়টারে একটু তুলতাম চাইমু, আল্লাহ তৌফিক দিলে। অলি আল্লাহ বলতে কি বুঝি? অলি আল্লাহ বলতে কি বুঝি? অলি বলতে কিতা বুঝি? অলিয়্যুন শব্দটা এক বচন, তার বহুবচন হচ্ছে আউলিয়া। দয়া করি ছাত্রবন্ধু, যুবক বন্ধু অকলে আমার লগে একটু মাতইন যান। অলি শব্দটা এক বচন, তার বহুবচন কি? আউলিয়া। অলি মানে একজন, এইন আল্লাহর বন্ধু। আউলিয়া আল্লাহ, উনারা আল্লাহর বন্ধু, এরা আল্লাহর বন্ধু। সুবহানাল্লাহ। শাহজালাল সাব আল্লাহর অলি, শাহজালাল সাবর লগর 360 জন আল্লাহর মকবুল অলি আল্লাহ, আউলিয়া একরাম। মাতইন না? অলি শব্দের অনেক অর্থ আছে। প্রথমত অলির তিনটা অর্থ আনছে। অলি শব্দের অর্থ অইলো বন্ধু। অলি শব্দের অর্থ কিতা? বন্ধু। অলি আল্লাহ। অলিয়্যুন বন্ধু, আল্লাহ তো আল্লাহ, অর্থাৎ দুইটা শব্দ যুক্ত অইয়া অইছে অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। সুবহানাল্লাহ কইন না? কার বন্ধু? দয়া করি মাতউক্কা, কার বন্ধু? আল্লাহর বন্ধু। প্রশ্ন আইবো, আল্লাহর বন্ধু কে? একটু পরে আমি যাইরাম। 2 নম্বর, অলি শব্দের অর্থ অভিভাবক। আল্লাহর ওয়াস্তে জবান খুলিয়া কউক্কা, অলি শব্দের 2 নম্বর অর্থ কিতা? অভিভাবক। অভিভাবক বুঝইন তো আশা করি। এক বাচ্চার অভিভাবক মা বাপ, মাতইন না? এক প্রতিষ্ঠানর অভিভাবক অইলা প্রধান শিক্ষক, ঠিক নি না? ঠিক না? অলি শব্দের 3 নম্বর অর্থ অইলো পথ প্রদর্শক। আল্লাহর ওয়াস্তে কউক্কা, অলি শব্দের 3 নম্বর অর্থ কিতা? পথ প্রদর্শক বলতে কি বুঝি? যিনি সঠিক পথ দেখান। আলহামদুলিল্লাহ কউক্কা। এখন আমরা 1 নম্বরটা যাই, অলি আল্লাহ, আল্লাহর বন্ধু বলতে কিতা বুঝি? বুলে, "আল্লার বন্ধু এইন যেইন মদ খাইন।" জবাব দিতে অইবো। আল্লার বন্ধু এইন যেইন গাঞ্জা খাইন? জুরে কউক্কা। আল্লার বন্ধু এইন যেইন বটগাছর তলে 41 বছর ধরি গোসল গুল নাই, চুল টুল কাটা নাই, নয়া পুরান কুনু গেছাইনু কাটইন না? মাতইন না? এইন আল্লার বন্ধু? যেইন গাঞ্জা টানইন? মাত্তা নাই। যেইন বেটিন্তরে লইয়া বিড়িং করইন, নাচ গান করইন, মাটিয়া উরুসর লিডিং দেইন, এইন আল্লার বন্ধু? এইন বন্ধু নায়, এইন অইলা বেন্দা। মাতউক্কা। আর নাইলে বন্ধু না কইয়া ভন্ড। জুরে কউক্কা, এইন বন্ধু না ভন্ড? এই যুবক ভাই, জুরে কও, বন্ধু না ভন্ড? ইগু আল্লার বন্ধু না, ইগু আল্লার বেন্দা। আর ইগু ভন্ড। বন্ধু কে? স্বাভাবিক, আমরা অইলাম সব আল্লার বান্দা। দয়া করি কউক্কা, আমরা সব কে? জুরে কউক্কা, আমরা কিতা? আমরা আল্লার বান্দা। বান্দা কে? যিনি বন্দেগি করেন আল্লার। কউক্কা আলহামদুলিল্লাহ। যেইন গুলামি করবা কার? এইন অইবা আল্লার, কউক্কা, এইন অইবা আল্লার বান্দা। আপনে আমি আল্লার বন্দেগি করি কাজে আমরা আল্লার বান্দা। আমরা যুদি বন্দেগিরে ঠিক মতো আদায় করতে পারি, তাইলে আমরার একটা স্তর আছে, আমরা বান্দাত থাকি। কিন্তু যে সময় আমরা বন্দেগি বাদ দিলাই, তখন বান্দার স্তরও আমরা থাকি না, আরো পিছাইয়া যাই। আবার এক গুরু মানুষ আছে, ঠিকমতো বন্দেগি করে তো করে, লগইয়া যেকটাত আল্লার হুকুম নাই, চাপ নাই, আল্লার তাগিদ নাই। যেমন পাঁচ ওয়াক্তি নামাজ পড়া আমরার উপরে আল্লার হুকুম, আল্লার তাগিদ, আমরার উপরে ফরজ। দয়া করি মাতউক্কা সাব। আমি আশা করমু আমার মাত বুঝরা তো। মাত বুঝরা না নি? আল্লার ওয়াস্তে জবাব দিলে আমার মনো একটা তৃপ্তি আইবো যে আমার চিল্লানিখান আপনারা সমঝিছইন। যেহেতু আমার উপরে পাঁচ ওয়াক্তি নামাজ ফরজ, এই পাঁচ ওয়াক্তি নামাজ আমি বান্দা হিসাবে আমি ইগুলা আদায় করা লাগবই। মাতউক্কা, ইগুলা আমি আদায় করা লাগবো, লাগবো। একজন অফিসারে যদি চাকরি করে, তার চাকরির একটা টাইম আছে। অফিসিয়াল টাইম অইলো সকাল 10টা তনে বিকাল 4টা বা সকাল 8টা তনে বিকাল 4টা। মাতউক্কা, যদি তার টাইম টেবিল মতো ডিউটি পালন করে, তাইলে তার চাকরি এবং তার পজিশন ঠিক আছে। মাতউক্কা, এক সময় গিয়া চাকরিরে গুরুত্ব দিয়া যদি হে আরো অপশনাল দেড়ি সময় যদি আরো গুরুত্ব দেয়, 4টার সময় অফিস লাগাইলিবার কথা, কিন্তু মানুষরে সেবা দিতে গিয়া আরো বেশি করিয়া হে বেটা 6টা, 8টা, কুনুদিন রাইত 9টা পর্যন্ত ডিউটি করে, তখন দেখা যায় তার সিনিয়র অফিসার যে আছে, এর প্রতি নজর পড়ি যায়, কয়, "মানুষটা খুব আন্তরিক, তারে ই টেবিল তনে আরো উপরেদি তুলার দরকার।" মাতউক্কা, তার পজিশন বাড়ে না কমে? বাড়ে। আর যদি এই টেবিলো যদি এ ঠিকমতো দায়িত্ব পালন না করে, তাইলে দেখা যায় অফিসারর নজর পড়ি গেলে চাচার উপরেদি উঠা তনে আরো নিচেদি লামার আশঙ্কা। ঠিক আমরার ব্যাপারটা এমন। আমরা বান্দা হিসাবে দুনিয়াইত আইয়া যদি পাঁচ ওয়াক্তি নামাজ বা আল্লার ফরজ বিধান যদি ঠিকমতো মানতাম পারি, তে আমরা বান্দা রইয়ার। যদি মানি না, বান্দার তনে পিছেদি আইয়ার। কতখান পিছেদি? উলাইকা কাল আনআমি বাল হুম আদাল। চাইরপাই জানোয়ার কুত্তা বিলাইর চেয়েও আমরা আরো নিকৃষ্ট অইযাই। নাউজুবিল্লাহ মনে কইলে বাড়িত গিয়া কইন যান। রাগ করো। চকুর যন্ত্রণায় আর ভাল লাগে না। সম্মানিত হাজিরিন, যদি আমি আল্লার গুলামি ঠিক মতো করি, তে অইলাম আমি বান্দা। দয়া করি কউক্কা, তে আমি কিতা? বান্দা। আবার আল্লার গুলামি করার বাদেও দেড়ি হুকুম ছাড়া নিজর ইচ্ছায় বিকাল 4টাত আমার ডিউটি শেষ, ই জাগাত আমি নিজর ইচ্ছায় আমার মালিকরে খুশ করার লাগি 5টা, 6টা, 9টা, 10টা, টাইম নাই, আমি আরো দেরি ডিউটি করি। তখন আমার মালিক আমার উপরে খুশ না বেজার? মাতউক্কা। ঠিক আল্লার কিছু বান্দা অকল এমন, আব্দুল আহাদর উপরে নামাজ পাঁচ ওয়াক্ত ফরজ, সভাপতি সাবর উপরে নামাজ পাঁচ ওয়াক্ত ফরজ, ইমাম সাবর উপরেও নামাজ পাঁচ ওয়াক্ত ফরজ, ফুলতলি সাব আমার পীর ও মুর্শিদ, তান উপরেও নামাজ পাঁচ ওয়াক্ত ফরজ, শাহজালাল সাবর উপরেও নামাজ পাঁচ ওয়াক্ত ফরজ। কিন্তু হাছা করি কউক্কা চাইন, শাহজালাল সাব, ফুলতলি সাব, এরা বাদ দেই, আল্লার মায়ার বন্দা অকল যেরা ঠিকমতো পাঁচ ওয়াক্তি নামাজ পড়ইন, এরা তো অন্ততপক্ষে বান্দার স্তরো আছইন। যেরা আমরা পাঁচ ওয়াক্তি নামাজও ঠিকমতো আদায় করি না, এরা বান্দার স্তরো রইয়ার নি না আরো পিছেদি আইয়ার? মাতউক্কা, আরো পিছাইয়ার না কিতা? আরো পিছাইয়ার। আবার আব্দুল আহাদে পাঁচ ওয়াক্তরে বেড়াছেড়া লাগাইয়া, বাট্টি বাট্টি সূরা দিয়া, ওয়াল আসরি, লিইলাফি কুরাইশিন, ইন্না আতাইনা, কুল হু আল্লাহ, অলা কুনাকুনি মারিয়া কই, বাবা, কুনু রকম আদায় কর। মাত বুঝছইন না? কুনু রকম আদায় করিলা বাবা, বাট্টি বাট্টি উবা লইলে কুনু রকম। কিন্তু শাহজালাল সাব কউক্কা, ফুলতলি সাব কউক্কা, আল্লার মকবুল অলি, আল্লার যে আজকের যে আল্লার অলি, হজরত শাহ চান শাহ রহমতুল্লাহ আলাইহি। আমি আল্লার অলিরে ব্যক্তিগতভাবে আমি চিনি না, নিশ্চিত আল্লার মকবুল বন্দা। এরার ব্যাপারটা কিন্তু আরো ব্যতিক্রম। পাঁচ ওয়াক্তি নামাজ তো পড়ইন তো পড়ইনউ, আমরা মাগরিব পড়িয়া দৌড় মারিয়া বারইয়া, পান খাওয়ার অভ্যাস যেইন পান খাইয়ার, চা খাওয়ার অভ্যাস যেইন চা খাইয়ার, নাস্তা করার অভ্যাস যেইন নাস্তা করিয়ার, বিড়ি খাইবার অভ্যাস যেইন বিড়ি খাইরা। মাতইন না? বাস্তবতা অলা না হিসাব অকল? কিন্তু আল্লার কিছু বন্দা আছইন, মাগরিবর নামাজ পড়িয়া অউ জাগাত বইয়া আরো ছয় রেকাত, দুই রেকাত, দুই রেকাত, দুই রেকাত করি আওয়াবিন নামাজ আরো ছয় রেকাত নামাজ তারা আদায় করইন। তারার ইচ্ছা অয় অলা যে আরো কিছু তসবি তাহলিল করি, একলগে এশার নামাজ পড়িয়া আমি বারই, এশার নামাজ পড়িয়া বারই। আমরা এশার নামাজ পড়িয়া কেউ ক্যারেম খেলা, কেউ ব্যাডমিন্টন, কেউ নাইট ফুটবল, কেউ বড় ফুটবল, কেউ সিনেমা, কেউ বড় মোবাইল, কেউ টেলিভিশন, যার যির ধান্দা লইয়া আমরা আধা রাইত পার করিয়া দিলে। হাছাখান স্বীকার করউক্কা ভাই, ঠিক নি না ঠিক নায়? আবার আল্লার মকবুল বন্দা যেরা, এরা এশার নামাজ পড়িয়া বাড়িত যাইনগি, মখতসর চাইরটা খাওয়া দাওয়া করইন, খুব তাড়াতাড়ি বিছনাত যাইনগি। আমরা যে সময় আস্তে আস্তে মোবাইল উবাইল অফ করিয়া আস্তে আস্তে ঘুমর স্বপ্ন দেখা শুরু করি, ই সময় আল্লার বন্দা অকলে এক ঘুম দিয়া আস্তে আস্তে উঠি যাইন। রাতের অন্ধকারে বাত্তি জ্বালাইন না, আস্তে আস্তে লুকাই লুকাইয়া ফুরকি থাকলে ফুরকি, বাথরুম থাকলে বাথরুমো গিয়া ঠান্ডা পানি দি অজু করিয়া আন্দাইর অইয়া তাহাজ্জুদর সময় জায়নামাজ লইয়া খাড়া অইয়া আল্লার কুদরতি পাও সেজদা দেইন, কান্নাকাটি করইন, এমনভাবে রুনাজারি করইন। এই করতে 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 ফজরর আজান অইযায়, ফজরর সময় মসজিদো যাইনগি, ফজরর নামাজ আদায় করইন, তাসবি তাহলিল করইন, এর বাদে সূর্য উদয়র অপেক্ষা করইন, ইশরাক পড়ইন, চাশত পড়ইন, বিভিন্ন নফল ইবাদতি যেগুলা ধরার নায়, আল্লারে খুশ করতে, মালিকরে খুশ করতে দেরি দেরি কিছু কাম চালাইয়া এমনভাবে তারা জীবন কাটাইতে আছইন। যে সময় আল্লায় দিতা করি আমরারে ডাকইন, ই সময় আমরা বেশিরভাগ থাকি ফারাকেতার তলে, আর নাইলে বিদেশি কম্বলর তলে। একজনে আত পাও আটাইয়া বুকুর লগে আনিয়া গুলমুল অইয়া ফুটবল অইযায়। মাত্তা না, কারণ ইকনাইন উপরে পড়বো। কউক্কা, হাছা কইছি নি? জি? ইলা বেশিরভাগ আমরা কানো থাকি? ঘুমো। কউক্কা, বেশিরভাগ আমরা ঘুমো। আর আল্লার মকবুল বান্দা অকল কই? তাহাজ্জুদো। জুরে কউক্কা, কুন জাগাত? তাহাজ্জুদো। এইভাবে তারার একদিন নায়, এক মাস নায়, এক বছর নায়, বছর কা বছর, যুগ কা যুগ, এইভাবে তারা কাটাইতে আছইন। দেরি দেরি ইবাদত বন্দেগি, দেরি দেরি নামাজ রোজা, দেরি দেরি তসবি তাহলিল, বেশি বেশি করি আল্লার রেজামন্দি হাসিল করার যত কাজ আছে, অগুলা চালাইন। যে সময় আল্লায় আইয়া ডাকইন, "হাল মিন সাইলিন", আছো নি কুনু চাওরা, তুমার চাওয়া পূরণ করিয়া দিমু, তুমি চাও আমার গেছে। ই সময় আমরা এক একজনর নাকেদি খালি সরকাতর ডাক যায়। মাররা। কউক্কা, হাছা কইছি না মিছা কইছি? আর ই সময় আল্লার মকবুল বান্দা অকল জায়নামাজো বইয়া চকুর পানি ফালাইয়া আল্লার কুদরতি দরবারো কান্নাকাটি কররা। আল্লায় কইরা, "হাল মিন মুস্তাগফিরিন, আছো নি মাফ চানেওয়ালা, চাও আমার গেছে, মাফ করিয়া দিমু। আছো নি বিদেশ যানেওয়ালা, চাও আমার গেছে, বিদেশর রাস্তা করিয়া দিমু। আছো নি কুনু বান্দা জীবনর কিচ্ছু চাইতায়, আমার গেছে চাও, তুমার চাওয়া পূরণ করিয়া দিমু।" ই সময় আল্লার বান্দা একদিন নায়, দুই দিন নায়, বছর কা বছর এইভাবে তাইন রাতের অন্ধকারে তাহাজ্জুদর নামাজ পড়িয়া কান্নাকাটি কররা, আল্লায় দিতা, বন্দায় চার, আল্লায় দিতা, বন্দায় চার, আল্লার দেওয়া আর বন্দার চাওয়া এক সময় গিয়া মিল অইগেছে। আল্লার বন্দায় কয়, "আল্লাহ, তুমি আমারে তুমার মকবুল বান্দা অকলর লগে মিলাইয়া দেও, তুমার মকবুল অলি অকলর লগে মিলাইয়া দেও। আল্লাহ, তারার মতো আমারেও কবুল করিলাও। আল্লাহ, আমারে তারার মতো মায়া করিলাও। আল্লাহ, তুমি আমারে দয়া করিলাও।" বন্দার চাওয়ায় আর আল্লার দেওয়ায় এক সময় মিলি যায়। আছলা এইন সাধারণ বান্দা, আছলা এইন সাধারণ বান্দা, এক সময় আর এইন বান্দা থাকইন না। আল্লার বান্দারে আল্লায় মায়া করি বানাইলায় আল্লার বন্ধু। না বাবা, ইয়ান জুরে কইতে অইবো, সুবহানাল্লাহ। এক সময় এইন বান্দা তনে কিতা অইযাইন? জুরে কউক্কা, বান্দা তনে, বান্দা তনে, বান্দা যখন বন্ধু বনি যায়, কার বন্ধু বনছে? মাত্তা না, কার বন্ধু? দুনিয়ার মানষর বন্ধু এক কথা, আর আল্লার বন্ধু আরেক কথা। ভালা করি বুঝইন জানো। সামান্য এক প্রধানমন্ত্রীর বন্ধু যুদি কেউ থাকে, তে ই বেটার পাওয়ারে গাউত টিকা যায় না। মাত্তা নাই, আল্লাহ। আল্লাহ, ইলা কুনু মানুষ কান্দাত থাকলে মোরে এক চুপ দিলেই থাইয়া। মাত বুঝরা? যুদি কুনু বেটার মন্ত্রী মিনিস্টারর লগে একটু ভালা সম্পর্ক থাকে, তে কিতা মনে করো, গাউর কুনু চাচায় বেটার লগে কুন্টাকুন্টি করতায় নি? কুন জেলর ভাত খাবাইবো চাচা? কুনু ঠিক নাই। হাছা করি কউক্কা চাইন, সাধারণ এক এমপির লগে, এক মন্ত্রীর লগে, এক রাষ্ট্রপতির লগে, এক প্রধানমন্ত্রীর লগে সম্পর্ক থাকায় যুদি অনেক কঠিন কাজগুলা সহজ অইযায়। যেইন অইলা কুলিল্লাহুম্মা মালিকাল মুলক তুতিল মুলকা মান তাশা ওয়া তানজিউল মুলকা মিম্মান তাশা ওয়া তুইজ্জু মান তাশা ওয়া তুজিল্লু মান তাশা বিয়াদিকাল খাইর ইন্নাকা আলা কুল্লি শাইইন কাদির। সব ক্ষমতার মালিক কে? বড় করি আঙ্গুল দেখাইয়া কউক্কা, সব ক্ষমতার মালিক কে? আরো জুরে কউক্কা কে? তে ই আল্লার গেছে যুদি বন্দায় যুদি বন্ধু বনিয়া যুদি পরিচয় সম্পর্ক গড়িলাইতো পারে, হাছা করি কউক্কা, এক রাষ্ট্রপতির লগে বন্ধুত্ব করিয়া বা খাতির থাকার কারণে বউত কাম সহজ অইযায়। বন্দা যখন আল্লার বন্ধু বনি যায়, ই বন্দার লগে আল্লার খাতির অওয়ার বাদে ই বন্দার দ্বারায় বউত অস্বাভাবিক কাম স্বাভাবিক অয়নি না অয় না? মাতউক্কা, অয়নি? অউ এরদায় একটা হাদিসে কুদসি আছে, আল্লার নবী, আল্লায় ফরমাইন, আল্লায় ফরমাইন, যখন আমার কুনু বান্দা, যখন আমার কুনু বান্দা আমার প্রিয় বনি যায়, অর্থাৎ আমার ওলি বনি যায়, তখন ই বান্দার জবান ইখান আর সাধারণ জবান থাকে না, ই বন্দার আত ইখান সাধারণ আত থাকে না, ই বন্দার পাও ইখান সাধারণ পাও থাকে না, ই বন্দার চউখ ইকটা সাধারণ চউখ থাকে না। এক কথায়, ই বন্দার সবটা আমি আল্লার কুদরতি সব কিছু বনি যায়। ই বন্দা দেখে, তার চউখ দি দেখে না, আল্লার কুদরতি চউখ দিয়া, আল্লার দেওয়া নূর দিয়া আল্লার বন্দায় দেখে। জুরে কইন সুবহানাল্লাহ। বিশ্বাস করইন নি? আমি গেছি ভারতর সরহিন্দ শরীফ, আল্লায় আমারে নেওয়াইছে, আমি জিয়ারত করছি। অউ যে আপনারার যে অতিথি আইজকে ভারতর আইরা, অউ হুজুর আছলা আমার লগে গত কয়েক বছর আছে আগে, বহুত দূর অইছে সরহিন্দ শরীফ। মুজাদ্দিদে আলফে সানি রহমতুল্লাহ আলাইহির জিয়ারতো আল্লায় আমারে নেওয়াইছে। পৃথিবীর কুনু গান্দা দিলওয়ালা, গান্দা দিলওয়ালা কুনু মানুষ যুদি মুজাদ্দিদে আলফে সানি রহমতুল্লাহ আলাইহির কিনারাত গিয়া যুদি কত সময় বয়, আমার দিলর বিশ্বাস, আল্লায় ই মানষর গান্দা দিলরে আল্লায় পরিষ্কার করিয়া দুনিয়ার এক বালা দিল বানাইয়া বিদায় করি দিবো। হযরত মুজাদ্দিদে আলফে সানি রহমতুল্লাহ আলাইহি হক্কানি সিলসিলার বড় এক বুজুর্গ, যে আল্লার ওলি, যে আল্লার ওলিয়ে কইতা, "এ দুনিয়ার মানুষ, আল্লায় মানষরে চউখ দিছে, আমারেও দুইটা চউখ দিছে, কিন্তু আমার চউখ দিয়া জমিনো বইয়া যখন আমি নিচেদি নজর করি, তখন সৃষ্টির নিচে, অর্থাৎ মাটির নিচে কুন জাগাত কিতা আছে, সবটা আমি দেখতাম পারি। আবার জমিনো বইয়া উফরে দিয়া যখন আমি নজর করি, আল্লার আরশে আজিম পর্যন্ত আমি মুহূর্তর মাঝে দেখতাম পারি। জুরে কইতা নায় সুবহানাল্লাহ? কিতা বুঝইন? ইতা বেটাইন্তর চউখ ইগু আব্দুল আহাদর চউখর লাখান তো। অউ পর্দার গালাত হিয়াল নি না বিলাই কইতাম পারমুনি। হযরত বড় পীর আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহি কইতা, এ দুনিয়ার মানুষ, আল্লায় আমারে এমন দুইটা চক্ষু দিছে, আমি যুদি জমিনর পূর্ব প্রান্তে খাড়া অই, পৃথিবীর পশ্চিম প্রান্তে সূর্য যেখান তনে উঠে, যেনো গিয়া ডুবে, আমি যুদি খাড়া অই, সূর্য যেখান তনে উঠে অনো যুদি পশ্চিম প্রান্তে আমার কুনু মুরিদ খাড়া থাকে, আল্লায় আমার চউখ দিছে, আমি অনো উবাইয়া পশ্চিম প্রান্তর আমার মুরিদ আমি দেখতাম পারি। খালি দেখি না, খালি দেখি না, কুনু কারণে যুদি আমার মুরিদর আটু উদলি যায়, আমি ইচ্ছা করলে, আল্লায় আমারে ক্ষমতা দিছে, আমি বড় পীর আব্দুল কাদির জিলানীয়ে ইচ্ছা করলে পৃথিবীর পূর্ব প্রান্ত তনে পশ্চিম প্রান্তে আমার মুরিদর লঙ্গি টান মারিয়া, অর্থাৎ আটু ইখান ঘুরিয়া দিবার ক্ষমতা আমি রাখি। হায় হায়, আস্তা যুদি আহলে হাদিসর কুনু কেউ হুনে তে আমারে আইজকে কাফির ফতুয়া দিলাইছে। কুনু মিস নাই। হায়। আমার ভাই অকল, বন্ধু অকল, এই জমিনর মাঝে আল্লাহ রাব্বুল আলামিনে যারারে বন্ধু বানাইলিছইন, যারার কর্ম দিয়া, যেরার কাজ দিয়া তারা আল্লার বন্ধু বনি যাইতা পারছইন, এরা দুনিয়ার মাঝে বড় ব্যতিক্রমধর্মী মানুষ। সুবহানাল্লাহ। বড় করি কইন না সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, পৃথিবীর জমিনর নবীর সাহাবী অকল যেরা আছলা, এরা আল্লার বড় প্রিয় মানুষ আছলা। নবীর সাহাবী অকল যেরা আল্লার বড় প্রিয় মানুষ, আল্লার বন্ধু তারা বনছিলা, যে কারণে দেখা গেছে দুনিয়ার বউত অস্বাভাবিক কাম আল্লায় তারার লাগি স্বাভাবিক করিয়া দিলাইছে। কউক্কা সুবহানাল্লাহ। বউত অস্বাভাবিক কাম তারার লাগি কিতা অইছে? মাতউক্কা। কিতা? দুনিয়ার মানুষ, আমরার লাখান যেতা মানুষ, এই মাহফিলো যুদি আমরা 1000 মানুষ থাকি, তাইলে একজন মানুষর সাধ্যে দিত নায়। আপনারার বাড়ির কান্দাত যে নদী আছে, ইকটার নাম অইলো মনু নদী। কউক্কা। আমার বাড়ির কান্দাত যে নদী আছে, ইকটার নাম অইলো কুশিয়ারা নদী। জি? মনু নদী হউক, কুশিয়ারা নদী হউক, পদ্মা, মেঘনা, যমুনা, ব্রহ্মপুত্র, আর যেকটাই হউক, বঙ্গোপসাগর, ভারত মহাসাগর, আরব সাগর, পৃথিবীর সবচেয়ে বড় আটলান্টিক মহাসাগর হউক, দুনিয়ার নদীর লগে, সাগরর লগে, মহাসাগরর লগে দুনিয়ার কুনু আমরার লাখান সাধারণ মানুষ 1000 নায়, 1 কোটি মানুষ জমা অইয়াও কাম নাই, সাগরও নদীর লগে গিয়া কুনু ক্ষমতা দেখাইবার কুনু সুযোগ আমরার আছে নি? মাতউক্কা। আছে? নাই, নাই। মাশাআল্লাহ, আইজকে ঘাটে কাল্লা রুকিয়া মিলি গেছে। অউ যে হুজুর আইরা আপনারার অনো ওয়াজো আইজকে ভারতর, অউ এন্ডে জিকাইন যান, অউ করিমগঞ্জ বর্ডারে পার অইয়া একটু হগালাখান অইলো বদরপুর, মাত্র কয়েক কিলোমিটার। অনো একটা জাগা আছে বাঙ্গারপাড়, এর নাম কিতা? নদী ভাঙ্গন, অউ যে আমরা সুরমা কুশিয়ারা পাইছি, ইকটা হউ জকিগঞ্জর পয়েন্ট, হনো আইয়া ইকটা দুই ডাল অইয়া অইছে সুরমা আর কুশিয়ারা। এর আগ পর্যন্ত ইগুর নাম অইলো বরাক। কিতা নদী? বরাক নদী। কউক্কা, কি জাত নদী? বরাক নদী। ফুলতলি সাবর শেষ সফর আছিল 2000 কত, 5 না কত, আমি ডেটটা আমার মন তনে গেছে। অউ শেষ সফরর কালো সাবের বাদে আর ভারত গেছইন না। হঠাৎ করি সাব আইরা বদরপুর তনে অমুকা, এখন পর্যন্ত ই জাগাটা নদীর পারো রইছে। আমি কতবার উবাইয়া ই জাগাখানরে দেখছি। অনো আওয়ার বাদে অসংখ্য মানষে ফুলতলি সাবর গাড়িরে আটকাইলিছে। কিতার লাগি? লে সাব, ভারতর লগে ত্রিপুরা আসামর যে মেইন রাস্তা, এই রাস্তাটারে বরাক নদী ভাঙতে ভাঙতে আমরার মেইন রাস্তাত আইয়া ধরিলাইছে। যদি এই রাস্তাটা বন্ধ অইযায়, তে সারাটা ভারতর যোগাযোগ বিচ্ছিন্ন অইছে। দয়া করি আমরারে কিচ্ছু দিয়া যাউক্কা। কত হাজার টেকা যেন তারা খরচ করছে এর আগে, বড় বড় বর্ডার ফর্ডার কিতা ওদের পাত্থরর বড় বড় ওতা ছাড়ছে, বস্তা ছাড়ছে, কিচ্ছু আর ধরের না, ভাঙ্গন বন্ধ। অউ সাব কিবলা গাড়িত বইয়া বইয়া কইলা, "বাতে কাগজ এক টুকরা দেও।" আল্লার ওলিয়ে কাগজ এক টুকরা আনিয়া কাগজর মাঝে কিতা লেখিয়া দিয়া কইলা, "অখান নিয়া অনো ফালাই দি।" আল্লায় দেখের বাবা, ইউ ভারতর হুজুর আইলে আমার কথা আপনারা কেউ জিকাইন জানে, কয়জন মুরব্বিয়ে জিকাইলাইন জানে। লো বেটায় অখান কইয়া গেল। আইজ পর্যন্ত ই নদী যে জাগাত আল্লার ওলির এই কাগজর টুকরাখান ফালাইল অইছে, আর ইবাদি এক হাত জাগা আগুয়াইছইন না, অউ বিশ্ব রোড আইজ পর্যন্ত গাঙ্গর পারো রইছে। যেলা নদী ভাঙ্গন বন্ধ অইছিল, অউ ভাবে রইছে। আমি কেনে ই কথাটা বলি? আমি ই কথাখান কেনে কইলাম, আপনারারে সামান্য একটু বুঝাইবার লাগি। ভাই, আল্লায় কবুল করুক। কেনে কইলাম? সারা ভারত বাংলাদেশর 1 কোটি মানুষ জমা অইয়া নদীরে অনুরোধ করলে নদী হুনবো তো? মাত্তা নাই। হুনবো তো? আহা, হুনতো নায়। ও আপনারার কুলাউড়া আলালপুরর ওয়াজো ফুলতলি সাবর ছোট সাহেবজাদা হুসামুদ্দিন চৌধুরী সাব, বর্তমান এমপি সাব মহোদয় যেইন অইছে, কুলাউড়া আলালপুরর ওয়াজো হাজারো নায়, লাখো মানুষর সামনে ই ঘটনা কইছে। যে ঘটনা আমার এলাকা বাদেশ্বরর তিনটা মেয়ে গিয়া আটলান্টিক মহাসাগরো পড়িয়া ডুবিয়া আমেরিকাত গিয়া পিকনিক করাত লাগিয়া তারা মরছিল। এই তিনোটা মেয়ের লাশ মিলাইবার লাগি বউত কষ্ট করি, অউ আপনারার বাড়ির কান্দাত, অউ নাইন বিস্কুটি সাবর বাড়ি, মাতইন না? অউ বিস্কুটি সাবর পরিচয় দিয়া অউ ভদ্রলোকর মানুষ অকল গেছলা গিয়া ফুলতলি সাবর গেছে, বিস্কুটি সাবে পাঠাইয়া কইছলা বুলে, গিয়া কইও আমার এলাকা, বিস্কুটি সাবর মূল বাড়ি কিন্তু বাদেশ্বর। মাতইন না? আর বাদেশ্বরর আগে মূল বাড়ি অইলো অউ করিমগঞ্জর হগালাত বিস্কুট, আমি নিজে গেছি। তানর আব্বা সাবর জিয়ারত আমি কয়েকবার করছি, একবার নায়, আল্লায় আমারে কয়েকবার করাইছে। মাত বুঝরা নি সাব? বউত মকবুল অলি আল্লাহ। অউ বিস্কুটি সাব হুজুরে পাঠাইছইন, আল্লার ওলিয়ে পাঠাইছইন ফুলতলি সাবর গেছে। আমরার পীর মুর্শিদ ফুলতলি সাবে তাবিজ লেখিয়া দিছলা আর কইছলা, যেনো মেয়েগুলা পড়ছে অউ জাগাত ছাড়ি দিও। যে সময় তাবিজটা আটলান্টিক মহাসাগরর পারো নিয়া ছাড়া অইছিল, যে লাশগুলা মিলছিল না, তিনোটা মেয়ের লাশ তো মিলছে, মিলছেউ, এমনকি যে মাছে ই বাচ্চাইনগুন্তরে খাইলিছিল, সেই মাছটা পর্যন্ত ভাসিয়া উঠিছে। মাত বুঝরা নি? ইগুলা কুনু আজব কথা রে ভাই, লাগবো অউ কারণে যে হুনিয়া মনে করবো যে হয়তো মিথ্যা, কিন্তু না গো ভাই, অলি আল্লার দ্বারা ইগুলা সম্ভব। কেনে? বুলে এরা আল্লার প্রিয় বনি গেছইন। জুরে কইন সুবহানাল্লাহ। আল্লার প্রিয় বনছইন গতিকে আল্লার গুলামর কথা সমুদ্রেও হুনতে বাধ্য, ঠিক নি? নাইলে আশা করি কউক্কা, আপনারার বাড়ির কান্দাত মনু নদীত অউ মাহফিল তনে গিয়া যুদি আমরা 100 জায়নামাজ বিছাইয়া যুদি একজন মানুষরে কই বুলে, "তুমি 100 খান জায়নামাজর উপরে উঠিয়া হপারে যাওগি", কয়জনে পারবা দে? পারবা তো? 100 খান জায়নামাজো উঠিয়া পারবা নি বা যাইতে পারতো নি পারে? পারতো না। তো শাহজালাল সাবর ই জায়নামাজো উঠিয়া 360 জন পার অইছলা নি? মাত্তা না, পার অইছে নি? না, ইতা কিচ্ছা। না, না, কইলাও কিচ্ছা। যে বেয়াদবে কইবো কিচ্ছা, অগুরে জিকাই বুলে কিচ্ছা কারে কয়, আর ইসলামর স্বর্ণ উজ্জ্বল ইতিহাস কারে কয়, অখান আগে বুঝতো। ঠিক নি না? ঠিক না? ইটা আল্লার অলি অকলর, এই সিলেটবাসীর সোনালী ইতিহাস নি না ইতিহাস না? ইটা কিচ্ছা নি? কিচ্ছা যা কিছু না কিছু মিছা থাকে। শাহজালাল সাবর ই কথার লগে কুনু মিছা আছে? মাত্তা না? ও মনো রাখইন যেন। কেনে? এইন আল্লার গুলামি করতে করতে অইগেছইন আল্লার বন্ধু। জুরে কউক্কা, আল্লার। আর আল্লার বন্ধু যখন অইগেছইন, বন্ধুয়ে যখন কিচ্ছু দাবি করিলাইন, কার গেছে? মাত্তা না, কার গেছে? আল্লার গেছে। আল্লারে বন্ধু বানাইলিছইন, আল্লায় তানরে বন্ধু বানাইলিছইন। গুলাম যখন বন্ধু অইয়া আল্লার গেছে যখন চাইলায়, তখন যে জিনিস অইবার নায়, অকটাও আল্লায় অওয়াইলায়। জুরে কইন সুবহানাল্লাহ। ইকটারে কিতাবর ভাষায় কয় কারামত। দয়া করি কউক্কা, ইকটারে কিতাবর ভাষায় কিতা কয়? কারামাতুল আউলিয়া হাক্কুন, অলি আল্লাহ অকলর কেরামত সত্য। জুরে কউক্কা আলহামদুলিল্লাহ। ইলা আমি গুনাগারে কিতা জানিও বা আর কিতা কইমু। এর বাদেও আমি দেখনাইন বাংলাদেশর, ভারতর অলি আল্লাহ সম্পর্কে থুড়া থুড়া জানি। আস্তা রাইত আমি গুনাগার কইতাম পারি। আমার একটা কথার বাঁকা জবাব দেওয়ার মতো দুঃসাহস কুনু বাপর বেটার নাই, কারণ আমি যত অলি আল্লাহ সম্পর্কে কইমু, সারার দরবারো আমি নিজে গিয়া বাস্তবে দেখিয়া আইয়া কই। আমি বগুড়াত একবার না, আমি কয়েকবার গেছি। হজরত শাহ সুলতান বলখী রহমতুল্লাহ আলাইহির জিয়ারত আমি কয়েকবার করছি। যে আল্লার অলির নেম প্লেট, যেখানো তার নাম লেখা, এই নেম প্লেটর মাঝে লেখা আছে হজরত শাহ সুলতান বলখী মাহি সওয়ার রহমতুল্লাহ আলাইহি। আমি প্রশ্ন করছি, মাহি সওয়ার অর্থ অইলো মাছের পিঠে সওয়ার। এর নামর করে দি শব্দ কেনে? তান জীবনী বার করিয়া দেখা গেছে, তাইন ইরানর বলখর জমিনর বাদশা আছলা। এক সময় আল্লার হুকুমে তাইন যে সময় বাদশাহী ত্যাগ করিয়া ফকিরি জিন্দেগি, অর্থাৎ আল্লার গুলামির জিন্দেগির লাগি তাইন এক পাহাড়ো আইয়া চিল্লাত বইছলা। পাহাড়র সীমানা আছিল সমুদ্রর লগে ঘেঁষা। হঠাৎ করি একদিন গায়েবী আওয়াজ হুনইন, কে যেন ডাকিয়া কয়, "হে শাহ সুলতান, হে শাহ সুলতান, আল্লায় তুমারে ভারতর জমিনর লাগি, হিন্দুস্তানর জমিনর লাগি, ইসলাম প্রচারর লাগি আল্লায় তুমারে নির্বাচন করি লইছে।" অউ শেষ পর্যন্ত তাইন বউত পরীক্ষার বাদে সমুদ্রত আইয়া লামছলা। লামার বাদে জিকাইছলা, "কিতায় যাইতাম?" অউ সময় দেখইন বিশাল আকৃতির এক মাছ সামনে খাড়া। অউ মাছর পিঠিত সওয়ার অইয়া তাইন আইতে আইতে বগুড়ার জমিনো আইয়া, হউ সময় এক বাদশা আছিল, সিলেট জেলা গৌড়গোবিন্দ আছিল। হউ সময় এক বাদশা আছিল, এই বাদশা কাফির নাফরমান। এখন পর্যন্ত তার রাজ্যর এরিয়াটার ধ্বংসাবশেষ রইছে। এর রাজ্যর ভিতরে একটা কুয়া আছিল, কুয়া চিনইন নি? ইন্দারা চিনইন তো? বড় গভীর একটা কুয়া আছিল। এই কুয়ার ভিতরে মুসলমান অকলরে বিনা অপরাধে আত পাও বান্ধিয়া হত্যা করিয়া কুয়াত ছাড়ি দিত। এই নাফরমান রাজার বিরুদ্ধে আইয়া আল্লার অলি শাহ সুলতান বলখিয়া জিহাদ করিয়া অউ জাগাত ইসলামর পতাকারে উড়াইয়া গেছে। মাত বুঝরানি? আব্দুল আহাদর লাখান নায়, আমরার লাখান নায়। আমরার বাপদাদা 14 গুষ্টি এখান অইয়াও মাছর পিঠিত সওয়ার অইবার সুযোগ আছে নি? আল্লার অলি অকল অইছইন, মাতউক্কা, আল্লার অলি অকল অইছইন। ইলা একজন দুইজন নায়। অউ ভারতর উজান্ডি সাব বাড়ি গেলে এরার ইতিহাস লইলে দেখবা, এরা আল্লার অলি অকল মাছর পিঠিত সওয়ার অইয়া জমিনো আইয়া দ্বীন প্রচার করছে। আশ্চর্য লাগে, নায় নি? আমরা অউ কথারে আগুয়াইলাই, আল্লার বন্ধু। দয়া করি শব্দটা কউক্কা কিতা? জবান খুলিয়া কউক্কা, আল্লার বন্ধু কে? যারা মদ খায় এরা? মাতউক্কা, যারা মদ খায়, যারা গাঞ্জা খায়, যারা ঢুল পিটাইয়া মাটিয়া উরুস করে, হ্যাঁ, গাঞ্জা খাইয়া বেটাইন বেটিন এখান অইয়া নাচানাচি, অতা আল্লার বন্ধু নি? ইতা কিতা? বেন্দা ভন্ড। জুরে কউক্কা বেন্দা, জুরে কউক্কা বেন্দার ভন্ড। ভন্ড যেগু, ইগুর দুনিয়াইতো জিল্লতি, আখেরাতো জিল্লতি। মনো থাকে যেন। মনে করইন নি ভন্ড ইতার খুব ইজ্জত। মানষে সুযোগ পাইলে হুরন্দি বাড়িয়া ইতারে। ঠিক নি না? ঠিক না? এটা মন। আউক্কা। দুই নম্বরে অইলো, ওলি শব্দের অর্থ অইলো অভিভাবক। দয়া করি কউক্কা, ওলি শব্দের অর্থ কিতা? অভিভাবক বলতে আমি আগে কইছি, বাচ্চাইন্তর অভিভাবক মা বাপ। এ ছোট্ট বন্ধু, মাতিও না। এ রফিক, মাতিস না। রফিক মানে গাইল না, রফিক মানে বন্ধু, মাতিস না। দুই নম্বরে অইলো, ওলি শব্দের আরেক অর্থ অইলো অভিভাবক। কউক্কা, ছোট্ট বন্ধু অকল কউক কিতা? পুরা কউক্কা। অভিভাবক মানে কিতা? ছোট্ট বাচ্চার অভিভাবক অইলা তার মা বাবা, ছাত্রইন্তর অভিভাবক তার উস্তাদ, প্রতিষ্ঠানর অভিভাবক প্রধান শিক্ষক। মাতইন না চাও, বুঝানির স্বার্থে কইয়ার, অভিভাবক মানে বুঝছইন তো? যান দায়িত্বে তান ছোট্ট এরা থাকইন না কিতা? আচ্ছা, ওলি আল্লারে অভিভাবক কুন অর্থে কওয়া অয়? বলে, যখনই কুনু আল্লার ওলি নিজে আল্লার গুলামির জিন্দেগিটারে এমনভাবে আঞ্জাম দেইন, বুঝিলাইতা পারইন যে তাইন সঠিক গুলামির জিন্দেগির উপরে ইস্তেকামত আছইন। কথাখান বালা করি বুঝইন যা। আল্লার বন্দায়, আল্লার ওলিয়ে বুঝিলাইতা পারইন যে আমি যে লাইনে আছি, আমি যে পথে আছি, আমি যে আল্লার গুলামি করিয়ার, ইখানটা সঠিক। মাতউক্কা, ইখানটা কিতা? সঠিক। কুরআন সুন্নাহ ভিত্তিক লাইফটারে যখন তাইন আল্লার গুলামির জিন্দেগির উপরে ইস্তেকামত করিলাইন, তখন অনেক মানুষে তানরে পছন্দ করে, মায়া করে, অনেক মানুষ তান কান্দাত যায়। আশা করি কউক্কা, ফুলতলি সাবর কান্দাত যাইবার লাগি তান তানর পরিবারর পক্ষ তনে কেউ কইয়া দেইন না, আমরার গরজে আমরা যাই। আল্লার ওয়াস্তে জুরে মাতউক্কা সাব। বিস্কুটি সাবর বাড়ি যাইবার লাগি একদিন বিস্কুটি সাবর আওলাদ অকলে কইয়া আইছইন নি? মানুষ মানষর বেদনায় যায় না কিতা? আল্লার ওলিয়ে যখন দেখিলাইন, কিছু মানষে আমারে মুরব্বি মানের, কিছু মানষে আমারে তার অভিভাবক মানের, কিছু মানষে আমারে তার একজন সঠিক মুরব্বি হিসাবে মানিয়া নের, আমি কইলে ই কথা মান্য করবো, তখন আল্লার মকবুল বন্দায় চিন্তা করইন, আমি কেবলমাত্র তার পেটর বেদনার পানি দিলে অইতো নায়, কেবলমাত্র মাথার বেদনার তাবিজ দিলে অইতো নায়। ই মানুষটারে আমি বুঝানির দরকার, তুমার জীবনটা চালাইতে গেলে তুমি সত্যিকার অর্থে আল্লার গুলামির জিন্দেগি তুমি করতে অইবো। হাছা করি কউক্কা, ফুলতলি সাবর গেছে যেরা গেছইন জীবনে, মুরব্বি বাবা অকলে কউক্কা, আইজও যেরা আমার পীর মুর্শিদ বড় সাবর গেছে যেরা যাইন, সত্যি করি কউক্কা, এরা কি খালি পানি আর তেল পড়া দিয়াউ শেষ? না এর ভিতরে মানুষর জীবন গঠন করার লাগি কিছু নসিহত কথাবার্তা কইন নি না কইন না? আল্লার ওয়াস্তে মাতউক্কা, কইন নি না কইন না? কইন নি সাব অকল? এমন ভাবে কইন, এমন বাটে কইন, বুঝা যায় যেন বাপে ফুয়ারে বুঝাইরা। মাতইন না রে বাচ্চা অকল। বুঝা যায় যেমন মুরব্বিয়ে তান বাচ্চারে বুঝাইরা, "ও পুত, তুমি বেহেস্তি অইতে অইবো। ও বাবা অকল, বেহেস্তো যাইতে অইলে পাঁচ ওয়াক্তি নমাজখান ঠিক করি পড়তে অইবো, বড়রে সম্মান করতে অইবো, ছোটরে মায়া করতে অইবো, পরার বালাই দেখলে খুশি অইও, কেউর ক্ষতি করার চেষ্টা করিও না।" ইতা আল্লার ওলিয়ে কইতা নি? কইতা, কইতা। মাতউক্কা, কইতা নি? কইতা। তে বুঝা যাইতো যেন একজন অভিভাবকে তান পরিবারর মানষরে বুঝাইরা। মাত্তা নায়, তান অভিভাবকে তান পরিবারর মানষরে বুঝাইরা। জীবন সুন্দর অইবার লাগি যেমনি ভাবে বাবায় তার বাচ্চাইন্তরে বুঝায়, প্রকৃত অলি আল্লায় এমনি ভাবে সাধারণ মানষরে অভিভাবকর মতো আল্লার গুলামির জিন্দেগির লাগি বুঝাইন। জুরে কইন সুবহানাল্লাহ। অউ তানরে কওয়া অইছে অলি আল্লাহ একজন প্রকৃত অভিভাবক। কউক্কা, অলি আল্লাহ একজন প্রকৃত অভিভাবক। 3 নম্বর, অলি আল্লাহ পথ প্রদর্শক। দয়া করি জবান খুলিয়া কউক্কা, অলি আল্লাহ কিতা? পথ প্রদর্শক। পথ প্রদর্শক মানি সঠিক পথ দেখানেওয়ালা, যেইন সঠিক পথ দেখায়। আমি বাবনু বাজার কুলাউড়া রাস্তার পয়েন্টো আইয়া আমি জিকাইলাম, "ভাই, আমি বদ্ধ শাসন যাইতাম।" তখন আমারে একজন ভাইয়ে উঠিয়া কইলা, "জনাব, আপনে আর ফাতারে কুনুবায় যাইন না যান।" কারণ অউ ইঙ্গাজিয়া পার অইয়া ছোট রাস্তা ডাইনেদি একটা আছে, বাউয়েদিও আরো আছে। আপনে আর কুনু রাস্তায় না গিয়া সুজা রাস্তায় গেলে অউ মেইন রোডর কান্দাত আপনে বৌদ্ধ শাসন পাইযিবা। তাইলে বুঝা গেল একজন ভাইয়ে আমারে সঠিক রাস্তা দেখাইয়া আইছে। মাত্তা নায় সাব? এখন তো যেইন দেখাইয়া দিছইন, পয়লা এইন রাস্তা সম্পর্কে তান অভিজ্ঞতা আছে। মাত্তা নায়? এখন যদি বেটার বাড়ি যদি চিটাগাং অইতো, বেটার বাড়ি যদি ব্রাহ্মণবাড়িয়া অইতো, হে বেটা যদি কুনু কারণে আইজকে জীবনর পয়লা যদি ব্রাহ্মণবাজার পয়েন্টো যদি খাড়া থাকতো আর আমি তারে জিকাইতাম, তে আশা করি কউক্কা, হে বেটা আমারে সঠিক রাস্তা দেখাইয়া আইতো পারলো নে? মাতউক্কা, পারলো নে? নিশ্চয়ই ভদ্রলোক অউ এলাকার, মাতইন না? ই এলাকার রাস্তা সম্পর্কে বিচারার জানা আছে। ধারণা আছে নাকি না? মাশাআল্লাহ। হাছা করি কউক্কা চাইন, আমরা যেলা দিন বুঝছি, এর চেয়ে বালা দিন এবং ধর্ম সম্পর্কে আল্লার মকবুল বন্দা অকলে বুঝছইন না নি? মাতলা না আপনারা? আব্দুল আহাদে যেলা দিন বুঝছি, এর চেয়ে হাজারো লাখো কোটি গুণ বেশি ফুলতলি সাবর আওলাদ অকলে দিন বুঝছইন না নি? মাতউক্কা। বিস্কুটি সাবে এর চেয়ে হাজারো কোটি গুণ বেশি দিন বুঝছইন না নি? ফুলতলি সাবে এর চেয়ে কোটি কোটি গুণ বেশি দিন সম্পর্কে জানছইন নি না জানছইন না? এখন এইন যদি কুনু রাস্তা মানষরে দেখাইন, ইটা বাঁকা রাস্তা দেখাইবা, তেড়া রাস্তা দেখাইবা, দুজখো যাইবার রাস্তা দেখাইবা, না বেহেস্তো যাইবার রাস্তা দেখাইবা? কেনে? তাইন চিন্তা করছইন, আমার জীবনে আমি চলতে অইলে সুজা রাস্তা চলতাম অইবো। আর ই সুজা রাস্তা বলতে কুন সুজা রাস্তা? সিলেট তনে কুলাউড়া সুজা রাস্তা? জি না। ইহদিনাস সিরাতাল, বলতা না, জুরে কইতে অইবো, ইহদিনাস সিরাতাল, কউক্কা, সিরাতাল্লাযিনা। আল্লার ওলি অকলে বুঝছইন, শাহজালাল সাবে বুঝছইন, বড় পীর সাবে বুঝছইন, শাহজালাল সাবে বুঝছইন, ফুলতলি সাবে বুঝছইন, বিস্কুটি সাবে বুঝছইন, এই জমিনো চলতে অইলে সিরাতে মুস্তাকিমো চলতে অইবো। কথা ঠিক না, ঠিক নায়? কারণ সিরাতে মুস্তাকিম ছাড়া আরো বউত তেড়া তেড়া রাস্তা আছে, ইলা পীর আছে। কয়, "বাবা, আমার কাছে মুরিদ হলে নামাজ লাগে না।" কিতা মনে করো, ইলা পীর অইলে তো খেলা জমছে, তার মুরিদর অভাব অইবো নি ভাই? আইজকুর যে শীতর দিন, ইলা মুসলমান আছে, কয়, "আল্লাহ, টেকা 100 এক অইলে বইলে নমাজখান বাদ দিলে অইলে ভালা।" মাতইন না আলে বাছা। ইলা পীর আছে, হে বেটা আসন পাতিয়া বয়, আর মুরিদ অকলে গিয়া তারে খালি সেজদা কররা, আর ইতার মাথা আতাইয়া দের, আর এগুনতে যেগুনতে টেকার বান্ডিল একটু বড় দিরা, উঠিয়া কয়, "বাবা, আজ থেকে তোমাকে আমি খলিফার দায়িত্ব দিয়ে দিলাম।" বাবা রে বাবা, কি টিকিট বেচের বুঝরায় নি? মাত্তা নাই তো। আমার মাতে বেজার অইরা তো। আমি বাস্তবতার খাতিরে কইরাম, সত্যি করি কউক্কা চাইন, আল্লার দিন, ধর্ম যেটা, একটা সিরাতে মুস্তাকিম ছাড়া আর সঠিক কুনু রাস্তা আছে নি? জুরে কইতে অইবো, আছে নি? সিরাতে মুস্তাকিম ছাড়া সঠিক কুনু রাস্তা আছে নি? এখন আপনারা কউক্কা, শাহজালাল সাব কউক্কা, বিস্কুটি সাব কউক্কা, ফুলতলি সাব কউক্কা, হক্কানি অলি আল্লাহ যেরা, এরা সিরাতে মুস্তাকিমর উপরে আছলা নি না আছলা না? আছলা। আত তুলিয়া দেখাইতে অইবো, আছলা নি না আছলা না? আছলা নি? আমার বিষয়টা অলি আল্লাহ, এতে আমি অলি আল্লাহর উপরে মাতিয়ার। কেউর ভিতরে কুনু কষ্ট আনইন না জানো। বলে, "বেটা, এই ইগনাইন মাত শুরু করলো কেনে?" অলি আল্লাহর উপরে মাতিয়ার, কুনু অসুবিধা আছে নি? কুনু প্রশ্ন আইলে জিকাইলাইন জানো। গিয়া আনলে কুটকুটি করিয়া উদা গাউত বেজার লাগাইন না জানো। আমি খুব ডরাই ইতা। যেটা জিকাইবা, সামনে জিকাইলা রে ভাই। উদার কানো গিয়া আনলে, ই উদার কানো কুন্টানি থাকি। অবাক লাগে। মুসলমানর পুয়ায় ইলা বালা মানষি দেখায়, উঠিয়া কয়, নবীর কথা, দিনর কথা, আল্লার কথা, কুরআনর কথা, দুই কথা কই দা। ইনো অলি আল্লার মাত মাতার দরকার কিতা? অলি আল্লার বার কিতা? কুরআন হাদিসো অলি আল্লাহ বলতে কিচ্ছু আছে নি? হুনিয়া অবাক লাগে না নি? বেটায় ওয়াজো উঠিয়া কর, কুরআন হাদিসো অলি আল্লাহ বলতে কিছুই নেই। হে একলা কুরআন পড়ছে, আর কেউ কুরআন পড়ছে না? আচ্ছা, আপনারে জিকাইছইন, আমি যে আয়াতে কারিমা পড়ি, "আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন", ই আয়াতো অলি আল্লাহর আলোচনা আছে নি না নাই? মাতলা না আপনারা, আছে নি না নাই? আছে নি বা সাব অকল? "নাহনু আউলিয়াউকুম ফিল হায়াতিদ দুনিয়া", ই আয়াতর মাঝে অলি আল্লাহর আলোচনা আছে নি না নাই? মাতউক্কা, আছে নি? "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না", ই আয়াতর মাঝে অলি আল্লাহর আলোচনা আছে নি না নাই? "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ", ই আয়াতর মাঝে অলি আল্লাহর আলোচনা আছে নি না নাই? আরে বাবা, অলি আল্লাহর আলোচনা তো আছে, তো আছেই। অলি আল্লাহর শিরোনামে কুরআন শরীফো সূরাও আছে। সূরা, সুবহানাল্লাহ কইতা নায় নি? মহিলা অকলর মাঝে কেউ নবী আছইন নি? মহিলা অকলর মাঝে কেউ নবী আছইন নি? না রে পুত, অখান মনো রাখিও, নবী কেউ মহিলা অকলর মাঝে অইছইন না, অইতা পারতা নায়। মহিলা অকলর মাঝে আল্লায় কেউরে নবী বানাইছইন না, নবীর মা বানাইছইন। হযরত মরিয়ম যেইন নবী না অলি? মাততা নায়। হযরত মরিয়ম যেইন নবী না অলি বা? অলি। হযরত রাবিয়া বসরি যেইন নবী না অলি? মাতউক্কা। অলি। হযরত জুলকারনাইন যেইন নবী না অলি? অধিকাংশ কইছইন এইন অলি। সুবহানাল্লাহ কইন না। মাত বুঝরা নি? হযরত খিজির আলাইহিস সালামর ব্যাপারে অধিকাংশ আলিম অকলে কইছইন এইন অলি। সুবহানাল্লাহ কইন না। আসহাবে কাহাফর যে ঘটনা, সূরা কাহাফ, সূরা কাহাফর যে শিরোনাম, এই শিরোনামটা করা অইছে সাতজন অলি আল্লাহর নামে। জুরে কইন সুবহানাল্লাহ। তাইলে অলি অকল আছইন নি না নাই? মাততা না, আছইন নি না নাই? তে হেনু আইয়া বাজারো ওয়াজ করিয়া যারগি, আর ইয়ানু আপনারা গাঁওত ওয়াজ করিয়া যাইবোগি। অলি আল্লাহ বলতে কিছুই নেই, কুরআন হাদিসে অলি আল্লাহ বলতে কিছুই নেই। ইগুরে ধরার দরকার নি না দরকার নাই? মাততা নায়। মাশাআল্লাহ, ভারতর সাব তশরিফ আনছইন। আলহামদুলিল্লাহ, আল্লায় কবুল করউক। ও বাজি, একবার জুরে তকবীর দেউক্কা, নারে তকবীর। ও সাব অকল, বউত বড় ভাগ্যবান আপনারা, আল্লাহর এক মকবুল বন্দা। নারে তকবীর, নারে তকবীর, নারে রিসালাত। দ্বীন ইসলাম, দ্বীন ইসলাম। ভারতী সাবের আগমন, ভারতী সাবের আগমন। নারে তকবীর। সিলসিলা ফুলতলি, ফুলতলি। আল্লাহ কবুল করুক।